పార్టీ నాయకుడు కంచల శివారెడ్డి జన్మదిన వేడుకలు నాయకులు కార్యకర్తలు అభిమానుల మధ్య ఘనంగా జరిగాయి. కార్యకర్తలు తీసుకొచ్చిన కేకులను కంచల శివారెడ్డి కట్ చేసి పంపిణీ చేశారు. ఈ సందర్భంగా కంచల శివారెడ్డి మాట్లాడుతూ తన పుట్టినరోజు సందర్భంగా ఎంతో అభిమానంతో వచ్చిన నాయకులకు కార్యకర్తలకు అభిమానులకు కృతజ్ఞతలు తెలిపారు. ఈ సందర్భంగా కంచల శివారెడ్డి మాట్లాడుతూ తాను ఇటీవలే టిఆర్ఎస్ పార్టీకి రాజీనామా చేయడం జరిగిందని తెలిపారు. టిఆర్ఎస్ పార్టీలో సరైన గుర్తింపు లేకపోవడం వల్లే తాను పార్టీకి రాజీనామా చేశానని వివరించారు. పార్టీలో కొత్తగా వచ్చిన వారికి అధిక ప్రాధాన్యత ఇస్తూ సీనియర్లకు ప్రాధాన్యత కల్పించడం లేదని ఆవేదన వ్యక్తం చేశారు. కార్యకర్తల అభీష్టం మేరకు త్వరలో కాంగ్రెస్ పార్టీ తీర్థం పుచ్చుకోబోతున్నానని తెలిపారు. త్వరలోనే వేలాది మంది కార్యకర్తలతో ర్యాలీగా వెళ్లి పిసిసి అధ్యక్షులు రేవంత్ రెడ్డి సమక్షంలో కాంగ్రెస్ పార్టీలో చేరుతున్నానని ప్రకటించారు. కాంగ్రెస్ పార్టీలో ఎంతో స్వేచ్ఛ ఉంటుందని టిఆర్ఎస్ పార్టీలో ఆ స్వేచ్ఛ లేదని ఆయన అన్నారు. అనంతరం నాయకులు కార్యకర్తలు అభిమానులు శాలువాలు పూల బొక్కేలతో ఘనంగా సన్మానించారు. ఈ కార్యక్రమంలో నాయకులు మహమ్మద్ హుస్సేన్, జి వినోద్ కుమార్, షేక్ షకీర్, అరుణ్ కుమార్, సలాం, రియాజ్ అధిక సంఖ్యలో కార్యకర్తలు పాల్గొన్నారు. అస్సలాము అలైకుం వరహ్మతుల్లాహి వబరకాతు. మిరణం షేక్ షాకీరే. మే కాంగ్రెస్ పార్టీ కంచల్ల శివారెడ్డి అన్న కల్ టిఆర్ఎస్ కు రాజీనామా కరే. आज उनके बर्थडे की खुशी में आके हम उनके लिए एक गुजारिश करें कि भाई आप कांग्रेस में आ जाओ, हमारे लिए बहुत अच्छा रहता. हम जैसे नौजवानों के लिए कांग्रेस में एक होल बना हुआ रहता हसीनापुरम डिवीज़न में, एल बी नगर कॉन्स्टिट्यूंसी में. इसलिए हम शिवारेड्डी अन्ना को रिक्वेस्ट करें कि कांग्रेस में आ, तो उन्होंने हमको हामी दिए कि इंशाल्लाह कांग्रेस में जल्द से जल्द आने की कोशिश कर रहा हूँ. आ तुम बोल के कोशिश बोल के बोले. अगर कांग्रेस में अगर शिवर ना आ गए तो हमारे डिवीज़न में बहुत से बहुत प्रॉब्लम्स है. कुछ भी रन दो एक्टिविटी बताने के लिए हमको मौका रहता. इसके लिए शिवन्ना का सपोर्ट हमको चाहिए. शिवन्ना को हम सपोर्ट देने के लिए तैयार है. उनका सपोर्ट हमको ज़रूरी है. अगर शिवन्ना अगर सपोर्ट दिए हसीनापुरम डिवीज़न में तो अच्छे से अच्छा काम करेंगे, लोगों को अच्छे से अच्छा काम कर दिलाएंगे. पिंचिन हो या कुछ भी हो, दूसरा कुछ एक्टिव किसकी कोई ज़रूरत भी हो, हर किस्म की ज़रूरियात के से हम आगे बढ़ के शिवन्ना का नाम लेके हम काम करेंगे. हर मुश्किल में, हर मुसीबत में दूसरों का साथ देंगे. अच्छे से अच्छा काम करेंगे. मस्जिद का हो, मंदिर का हो, चर्च का हो या दूसरा कुछ भी काम हो, जाति मसला, किसी के घर में कुछ ज़रूरत की चीज़ भी हो, तो शिवन्ना से हम गुजारिश करके रिक्वेस्ट करके हम दिलाएंगे. इसलिए शिवन्ना को भी गुजारिश है कि जल्द से जल्द कांग्रेस में आके हमको सपोर्ट करो, बस्ती वालों को सपोर्ट करो, भूपेश गुप्ता नगर मेरे भाइयों को सपोर्ट करो बोल के गुजारिश कर रहा हूँ मैं. हाँ इंशाल्लाह अब डेवलपमेंट होता, ज़रूर होता 100%. तो एक्टिविटीज़ करने से क्या है, आगे वालों को भी, आगे के टीआरएस हो, बीजेपी हो, लोगों को एक खौफ बटा हुआ रहता. हसीनापुरम डिवीज़न में जो एक टीआरएस कांग्रेस वाले कोई घट नहीं है. इसलिए क्या आगे वाला जो मनमानी है करते जा रहा. इसलिए अब एक घट आदमी अगर इंसान आ गया तो आगे वाला भी डरते हुए रहता. जैन होने से अब उन्होंने एक्टिव वो एक पहले से पुराने इंसान है कांग्रेस के. उन्होंने बहुत अच्छे इंसान है, पहले भी अच्छे अच्छे काम करे सुधीर अन्ना के साथ मिलके. पहले सुधीर अन्ना भी कांग्रेस में थे, उनके साथ मिलकर बहुत अच्छे काम करे. अभी भी हमारे को होप है, उनके पर भरोसा है. इसलिए हम उनको कांग्रेस में आने के लिए रिक्वेस्ट कर रहे हैं. ना जन्मदिन सदर्भंग विविध कानल नीचे हसीनापुर डिवीजन अंदर वी जन्मदिन शुभाकांक्ष जी अंदर प्रत्येक धन्यवाद तेजेकना यूथ अंदर वी ना दी అన్నా మీరు రాజకీయంగా కూడా చల్లగా ఉండాలి, ఎదగాలి, మంచి ఉన్నత స్థాయికి ఎదగాలని చెప్పి కోరుకోవడం జరిగింది. అందరు కూడా నా ఒక జన్మదిన శుభాకాంక్షలు తెలియ అందరికి ప్రతి ఒక్క ధన్యవాదాలు తెలియజేసుకుంటున్నాను. రాజీనామా అయితే నేను వేసినాను. నా కార్యకర్తలు నా సోదరులు అందరు కలిసి ఆలోచన చేసి మేము పోవాలనుకున్నాం కాంగ్రెస్ పార్టీకి. వాళ్ళు కూడా ఏమంటున్నారంటే అన్న కాంగ్రెస్ పార్టీకి పోతే బాగుంటుంది అని వాళ్ళు కూడా నిర్ణయించారు. నేను అందరు మా కార్యకర్తలు అందరి అభిప్రాయం సేకరించి దాన్ని బట్టి ఆలోచన చేస్తాను. ఏదేమైనా కానీ ప్రభుత్వం అనేది తప్పులు చేస్తుంది. సరైన సీనియర్లకు కానీ ఉద్యమకారులు కానీ న్యాయం చేస్తలేదు. కాబట్టి మేము పార్టీ మారినాం. ఏదున్న ప్రభుత్వం మీద ప్రభుత్వం చేసే తప్పిదాలు అన్నీ కూడా చూపించి ప్రభుత్వం మీద ఖచ్చితంగా పోరాడతాం. సరైన గౌరవం లేదండి, సరైన గౌరవం లే దక్కలేదు మాకు. మేము సీనియర్లము. 2014 అప్పుడు మేము పార్టీలో జాయిన్ అయిన అప్పటి నుంచి మాకు ఇప్పటిదాకా సరైన గౌరవం లేదు. వేరే వేరే పార్టీల నుంచి కూడా అందరూ వచ్చి జాయిన్ అవుతారు, మాకు గౌరవం ఇవ్వట్లేదు. మాకు గౌరవం లేని దగ్గర మాకు అవసరం ఉంది, అందుకని మేము పార్టీ. ఇంకోటి టీఆర్ఎస్ పార్టీలో స్వేచ్ఛ అనేది లేదు. మేము ఏది చేయాలన్నా కానీ హైకమాండ్ అడగాలి ప్రతిదీ కూడా.
అదే కాంగ్రెస్ పార్టీలో మాకు స్వేచ్ఛ స్వాతంత్రంలో ఇండియాలో ఉన్న పార్టీ ఉంది స్వాతంత్రం ఉన్న పార్టీ అంటే అది కాంగ్రెస్ పార్టీ ఒకటే కాబట్టి కాంగ్రెస్ పార్టీలోకి ఎలా నిర్ణయం తీసుకున్నాము ఖచ్చితంగా అతి త్వరలో మా కార్యకర్తలు నా సోదరులందరితోనూ కూడా కూర్చొని భారీ సభ ఏర్పాటు చేసుకొని ఒక 1000 మంది పైనే పార్టీలో చేరబోతున్నాం కాంగ్రెస్ పార్టీలో ఆల్రెడీ నేను గతంలో 10 సంవత్సరాలు కాంగ్రెస్ పార్టీలో ఉన్నోని ఆల్రెడీ అటాచ్మెంట్స్ ఉన్నాయి మాకు కాంగ్రెస్ పార్టీ పోయిన తర్వాత ఆటోమేటిక్గా మేము ప్రభుత్వమే పోరాడతాము పోరాడిన తర్వాత పదవులను ఆటోమేటిక్గా మేము పోరాడిన దాన్ని బట్టి మమ్మల్ని గుర్తించి ఆటోమేటిక్గా ఇస్తారు కానీ ఖచ్చితంగా మాత్రం ప్రభుత్వం చేసే తప్పులన్నీ కూడా ఎండగడతాము ఏదేమున్నా కానీ ఎవరన్నా కానీ ఏ పార్టీ అయినా కానీ ప్రజలకు మంచి చేయాలి ఖచ్చితంగా మేము ప్రజలకు మంచి చేయడానికి ఏ పార్టీ అయినా సరే ఖచ్చితంగా వాళ్ళు ఎంబడవాడి తప్పు చేసేదని విడిచిపెట్టే ప్రసక్తే లేదు కాంగ్రెస్ పార్టీ ఎట్లా కష్టపడదాన్ని బట్టి నీకు ఉంటుంది ఖచ్చితంగా భవిష్యత్తు ఉంటుంది నువ్వు జాయిన్గా తర్వాత నీకు ఖచ్చితంగా భవిష్యత్తు ఉంటుంది మనం ప్రభుత్వం చేసే తప్పిదాలు అన్నిటి కూడా చూసి చూసుకొని నేను ఖచ్చితంగా నీకు ఫ్యూచర్ కంపల్సరీ మేము ఉన్నాం హామీ అని చెప్పి పెద్దలందరూ కూడా హామీ ఇచ్చినారు నాకు ఇంకొకటి పదవులు వస్తాయోనో అదో ఇదో గౌరవం కావాలి మాకు పార్టీలోకి వెళ్తే ఏ పార్టీ అయినా కానీ గౌరవం కావాలి ఏ ప్రోగ్రామ్స్ అయినా పిలిచి మాకు చెప్పడము ఏదైనా ముందుని చెప్పి మేము యువకులమండి ఏదైనా చేయాలని ఉంటే ఆలోచన మాకు యాక్టివ్ ఏదైనా ప్రోగ్రామ్ చేయాలని ఉంటుంది మమ్మల్ని పక్కకు కూర్చోబెట్టేసి ఏం చేయకుండా కట్టేసినట్టుగా పక్కకు కూర్చోబెట్టారు అది టీఆర్ఎస్ పార్టీలో ఉంది కాంగ్రెస్ పార్టీలో అట్లా ఉండదుగా కంపల్సరీ నీ స్వేచ్ఛ నీది ఏదైనా చేయగలుగుతావు ఏదైనా చిన్న పని చేయాలన్నా కానీ పర్మిషన్ తీసుకోవాల్సిన పరిస్థితి ఈ టీఆర్ఎస్లో ఉంది కాంగ్రెస్ పార్టీలో అట్లా ఉంటుంది ఉండదు స్వేచ్ఛగల పార్టీ ఏదైనా చేయొచ్చు ఖచ్చితంగా ప్రభుత్వం మీద పోరాడడానికి మాత్రమే ప్రభుత్వం ఉన్న పార్టీని రిజైన్ చేసినా కాంగ్రెస్ పార్టీలో చేరితేనే సాధ్యమవుతుంది కాబట్టి కాంగ్రెస్లో చేరుతాను జాయినింగ్ మేము అందరం కూర్చొని మాట్లాడుకొని ఒక 20-25 రోజులు సమయం ఉంది తర్వాత రేవంత్ రెడ్డి రేవంత్ అన్న గారు కూడా బిజీగా ఉన్నారు కదా ఇప్పుడు ఆయన కొంచెం ఫ్రీ అయిన తర్వాత అందరం కలిసి ఒకసారి కూర్చొని మాట్లాడి ఏ రోజు మంచి రోజు చూసుకొని ఏ రోజు జాయిన్ కావాలన్నది మేము డిసైడ్ చేసి మళ్ళీ మీకు తెలియజేస్తాం మేము ప్రజల దగ్గర పోతాం ప్రజల దగ్గర పోయి వీళ్ళు అది ఇస్తా ఇది ఇస్తా అని చెప్పి ఏమన్నా 3 ఎకరాల భూమి ఇస్తానో ఇవ్వలేదు ఏమిస్తారు రైతు బంధు ఒకటి దళిత బంధు ఇక మిగతా ఏమి ఇయ్యరు ఇక అదొక్కటి చెప్పుకుంటారు ఏదేమున్నా వాళ్ళు ఎంతసేపు మళ్ళీ బై ఎలక్షన్ మీద పెట్టిన అదైతే ఫోకస్ ఉందో అది మామూలుగా ప్రజల మీద పెడతలేరు బై ఎలక్షన్ ఎట్లనే గెలవాలి ఎన్ని కోట్లు ప్రజల సొమ్ము అంతా వృధా చేస్తారు ఎట్లనే కానీ మేము బై ఎలక్షన్లో గెలవాలి ఏదేమని చేయాలి ఆ రకంగా వాళ్ళు మొత్తం అంతా ప్రజల సొమ్ము అంతా ఆగం చేస్తారు వాళ్ళని ఖచ్చితంగా మేము ఏదేమన్నా వాళ్ళని మాత్రం విడిచిపెట్టే ప్రసక్తి లేదు ప్రజలకు కూడా విరక్తి వచ్చేసింది వీళ్ళని చూసి అన్నో 100 మాటలు చెప్తున్నారు కానీ ఒక్కటి కూడా హామీ నెరవేరుస్తలేరు కాబట్టి వాళ్ళు కూడా ఆలోచన చేస్తారు ఆటోమేటిక్గా రేవంత్ అన్న గారు మొన్న పీసీసీ అయిన తర్వాత చాలా కాంగ్రెస్ పార్టీ పుంజుకుంది భవిష్యత్తులో కాంగ్రెస్ పార్టీ కూడా అవకాశం ఉంది కాబట్టి ఇప్పుడు ఏదైతే మంచిగా ఉందో దానికే పోవాలి కానీ వాళ్ళకి సపోర్ట్ చేయాలి అందుకని ఆ పార్టీలోకి పోవాలని డిసైడ్ అయినాం